사소함의 가치. 사소한 것의 소중함을 알아야 돼. 우리의 삶은 사소한 것들이 모여 인생이라는 그림을 완성하거든. 누군가는 나무보다 큰 숲을 보라 하지. 나무 밑에 풀은 보지 못한 채 말이야. 사소한 것을 소중하게 여기지 않는다면 결국 큰 숲도 이루지 못하는 거야. 많은 사람들이 큰 숲이 되려 하지만 누군가는 숲을 이루는 작디작은 풀이 되어야 해. 결국 숲은 사소한 것들이 모여 이루어지는 거니까. 모두에게 사랑받는 화려한 주인공이 아니라 초라한 조연 같아도 슬퍼할 필요 없다. 어떤 조직이든 여러 사람이 모여 만들어지듯 조연 없는 주인공은 그저 쓸쓸한 존재일 뿐이다. 우리 스스로는 사소한 사람일지 몰라도 사소함의 소중함을 누군가는 알아주고 있다는 사실을 잊지 않았으면 한다. 어떤 이는 큰 숲이 되었다고 그 숲을 이루고 만들어주는 존재를 잊은 채 살아간다. 모든 것은 사소함에서부터 시작한다는 걸 잊은 채. 분명 그들도 잡초일 때가 있었을 테고 어린 묘맥일 때도 있었을 텐데 우리는 사소한 것들의 위대함을 알아야 한다.